క్లాస్ లో డిసెంబర్ ప్రిలిమ్స్ మెయిన్స్ కొత్త క్లాస్ స్టార్ట్ అవుతుంది. ఈ నెంబర్ కి కాల్ చేసి రిజిస్టర్ అవ్వండి. లిమిటెడ్ సీట్సే ఉన్నాయి. ఏపీని వర్షాలు వేయటం లేదు. వరుస అల్పపీడనాలతో వర్షాలు పడుతూనే ఉన్నాయి. రాష్ట్రంలోని ఏదో ఒక జిల్లాలో నిత్యం వర్షాలు కురవడం ప్రజలు ఇబ్బందులు పడుతూ ఉన్నారు. ప్రస్తుతం 2 రోజులుగా కురుస్తున్న వర్షాలు మరో 3 రోజుల పాటు పడే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరించింది. ఇటీవల బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం క్రమంగా బలహీనపడుతోంది. ఏపీ దక్షిణ కోస్తా, తమిళనాడు ఉత్తర ప్రాంత తీరం వెంబడి నైరుతి, పశ్చిమ మధ్య బంగాళాఖాతంలో స్థిరంగా ఉన్న ఈ అల్పపీడనం ఈ సాయంత్రానికి బలహీనపడుతుందని భారత వాతావరణ కేంద్రం వెల్లడించింది. దీని ప్రభావంతో ఈ నెల 27వ తేదీ వరకు ఏపీలో ఓ మోస్తరు నుంచి భారీ వర్షాలు కురుస్తాయని వాతావరణ కేంద్రం అంచనా వేసింది. నేడు శ్రీకాకుళం, విజయనగరం, పార్వతీపురం, మన్యం, అల్లూరి సీతారామరాజు, విశాఖపట్నం, అనకాపల్లి, కాకినాడ, అంబేద్కర్ కోనసీమ, తూర్పుగోదావరి, పశ్చిమ గోదావరి, కృష్ణా, ఎన్టీఆర్, గుంటూరు, బాపట్ల, పల్నాడు, ప్రకాశం, నెల్లూరు జిల్లాలోని కొన్ని ప్రాంతాల్లో మోస్తరు నుండి భారీ వర్షాలు కురిసే అవకాశం ఉందని ఏపీ విపత్తు నిర్వహణ విభాగం హెచ్చరించింది. 26వ తేదీన ప్రకాశం, నెల్లూరు, చిత్తూరు, తిరుపతి, ఏలూరు, కృష్ణా, ఎన్టీఆర్, గుంటూరు, బాపట్ల, పల్నాడు, కర్నూలు, కడప, అన్నమయ్య, రాయచోటి జిల్లాలో తేలికపాటి నుంచి ఓ మోస్తరు వర్షాలు పడే అవకాశం ఉంది. 27వ తేదీన ప్రకాశం, నంద్యాల, కడప, అన్నమయ్య, రాయచోటి, చిత్తూరు, తిరుపతి జిల్లాల్లో కొన్ని చోట్ల తేలికపాటి వర్షాలు పడొచ్చని అధికారులు అంచనా వేశారు. ఇప్పటికే కొన్ని జిల్లాల్లో కుండపోత వానలు పడుతున్నాయి. బుధవారం తెల్లవారుజాము నుంచే వర్షం దంచుకొడుతోంది. ఈ అల్పపీడనం కారణంగా ఏపీలోని అన్ని పోర్టుల్లో 3వ నెంబర్ ప్రమాద హెచ్చరిక కొనసాగుతోంది. రాష్ట్రంలో చలి తీవ్రత కూడా పెరిగింది. కనిష్ట ఉష్ణోగ్రతలు 2 నుంచి 4 డిగ్రీల మేర తగ్గడంతో జనాలు వణికిపోతున్నారు. అటు తెలంగాణలో కూడా వాతావరణం మారిపోయింది. ఒక్కసారిగా మబ్బులు కమ్మేసి వాతావరణం చల్లబడింది. బుధవారం ఉదయం నుంచి అక్కడక్కడ వర్షాలు పడుతున్నాయి. మంగళవారం కూడా హైదరాబాద్తో పాటు పలు జిల్లాల్లో తేలికపాటి నుంచి ఒక మోస్తరు వర్షం కురిసింది. బుధవారం, గురువారం కూడా పలు చోట్ల తేలికపాటి నుంచి ఒక మోస్తరు వర్షం కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. చలి తీవ్రత కొనసాగుతోందని అంచనా వేసింది.